예스 노우드 첫 번째 전주 동작입니다. 제자리에서 양손을 올리면서 이때 왼발 무릎도 접어서 위로 파스에 그 다음 오른쪽 무릎을 구불면서 다운 다시 한번 업을 해주고 왼발 딛고 오른발의 옆으로 이동하고 시선 정면을 봐주세요. 그리고 천천히 상체 뒤로 넘어가면서 손 내리고 정면을 보면서 왼손 손등 오른손 바닥으로 사각형을 만들고 아래로 다운 그 다음에 오른손 두 번을 가주세요. 여기까지 연결하면 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 그 다음으로 넘어가서 헬로에 안녕을 해주는데 오른손을 안에서 밖으로 가면서 헬로에 오른발을 같이 들어주세요. 헬로 내려놓으면서 마이 네임 예비에서 오른쪽 골반 왼쪽 골반 그 다음 양손을 크게 원을 그려서 내릴 때 오른발을 접어주세요. 다시 가면 1, 2, 3, 4, 5, 6, 7, 8 그 다음 발을 내리고 왼발을 딛으면서 안으로 크로스, 오픈 그 다음 손을 내려줄 때 골반을 뒤로 원을 그려주고 골반 왼, 오, 왼, 오 움직일 때 손등이 정면을 보게 해서 위로, 위로, 위로 얼굴까지 와주고 바깥으로 툭 원을 그려주면서 발을 모아주세요. 그리고 골반을 왼쪽으로 밀어줄 때 손목을 안으로 그 다음 바깥으로 위로 뒤집어서 그 다음은 손을 위로 뒤집어주고 양손 돌려서 내리면서 팔짱을 끼면서 오른손을 툭 퍽이나 해서 어깨 두 번 반대로 툭 밀어주고 고개 두 번 와주세요. 자 여기까지 연결해보면요 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 2, 3, 5, 7, 8 2, 3, 4, 5, 6, 7, 8 2, 4, 5, 7, 8 2, 4, 5, 7, 8 2, 4, 5, 7, 8 3, 4, 5, 8 3, 5, 7, 8 3, 5, 8, 9 1, 2, 3, 4, 5, 9 두 번째 파트입니다. 앞으로 왼발부터요. 자리를 이동해서 걸어가서 세 번째에서 총을 만들어서 쿵까지 와주고요. 이때 바운스를 쿵 그다음에 양손 손등이 위로 가게 해서 손바닥에 다운을 해줄 건데 몸을 늘려서 골반을 위로 업 그다음에 손바닥이 보일 때 골반 다운 해주시고 손바닥 두 번 바깥으로 가주세요. 연결하면 1, 2, 3, 4, 5, 6, 7, 8 난 몸의 방향을 바꾸면서 1, 2의 왼손을 앞으로 놓으시고요. 오른손 두 번을 착착 쳐줄 때 골반도 같이 그다음에 쿵 손을 밀어줄 때 상체도 같이 쿵 밀어서 손 포즈에 안 깨무는 느낌으로 그다음 가슴을 밖에서 안으로 쿵쿵 딱 바운스를 해줄 때 양손을 같이 쿵쿵쿵 와주세요. 그다음 스텝을 앞으로 왼발 오른발 왼발 오른발 밟으면서 갈 건데 이때 골반을 쿵 앤 쿵 앤 쿵 앤 쿵 같이 흔들어주면서 손도 같이 쿵 앤 쿵 앤 네 번 가고 그다음 허리에 손을 두고 두 번 가주세요. 연결하면 1 앤 2 앤 3, 4, 5 앤 6 앤 그다음 양손을 원을 그리듯이 밖으로 두 번을 가줄 때 스텝은 5 앤 5 앤 뒤로 가듯이 쿵쿵 그다음 오른손 엄지를 아래서 쭉 밀어주고 위에서 아래로 박수 짝짝짝 왼발은 옆으로 뒤드면서 오른손 어깨 포즈해주고 고개 쿵까지 해주시면 됩니다. 처음부터 여기까지 카운트로 연결해 볼게요. 엑 비벼reu Judith 1, 2, 3, 4, 5 6, 7, 8 1, 2, 3, 4, 5 6, 7, 8 1, 2, 3, 4, 5 6, 7, 8 식, 세븐, 에잇 싸가지 없는 에스토리의 무지 황당한 야유하는 관객도 You treat me, you're a liar 세 번째 파트입니다. 왼발 딛으면서요. 왼손을 머리 뒤에서 앞으로 넘겨줄 건데요. 상체를 살짝 열어주면서 왼쪽으로 기울어서 그 다음 손을 타고 내려와서 손을 허리에 올 때 오른손을 위로 쭉 뻗고요. 쭉 손목을 살짝 당길 때 고개도 살짝 같이 발을 끌고 와줍니다. 여기까지 카운트로 연결하면 1, 2, 3, 4, 5, 6에 뻗고요. 7, 8, 그 다음 살짝 기다리고 1, 2부터 앞으로 걸어갈 건데 1, 2, 3, 4, 5에 오른발을 들어 올리면서 양손 무릎을 쓸어서 5, 6, 7, 8에 손등이 정면을 보이게 열어주세요. 그리고 다음 파트 센터로 넘어갈 건데요. 가운데에서 양쪽 사람이 손을 잡아당기는 느낌으로 다운을 먼저 해주고 그 다음에 업하면서 올라와주고 다시 다운으로 와주세요. 연결하면 1, 2, 다운, 3, 업, 다시 4에 다운 그 다음에 양손을 당기면서 가슴, 정면 그 다음에 다시 또 가슴으로 갈 때는 다운으로 가주세요. 자 여기까지만 연결하면 1, 2, 3, 4, 5, 6, 7, 8 그 다음 앞으로 갈 때 가사에 사랑받지 못한 내도가 나오면 양손 부위에서 부위를 모아줘서 하트를, 검지를 중간에 구부려서 하트를 만들어줄 건데요. 앞으로 붙였다가 열어주고 다시 붙여주세요. 그래서 사랑받지 사랑받지 앞으로 스텝을 가면서 열고 닫고 한 번 더 왼발 스텝을 나갈 때 못한에서 검지를 못한 대도 바깥으로 못한 대도 그 다음에 쉿 나갈 때 왼손을 쉿 오른손을 살짝 포즈하면서 앞으로 쉿 그 다음 오른손 자크를 잡는 느낌으로 아래로 다운 노들에 같이 무릎을 다운하면서 내려가 주시면 됩니다. 자 세 번째 파트 한 번 카운트로 연결해 볼게요. 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 네번째 마지막 하이라이트인데요. 여기서 누들까지 가고 양손을 쫙 펼치듯이 갈 때 골반을 왼쪽에서 오른쪽으로 골반 팔자 돌리기를 할 거예요 왼쪽 골반 그리고 오른쪽 골반을 갈 건데 왼쪽 골반을 업으로 가지고 오른쪽으로 다운에서 다시 왼쪽까지 마무리를 해주세요 1, 2, 3, 4 이때 손은 열어주면서 1, 2, 3, 4 그 다음 양손을 안으로 감싸면서 오른손이 어깨 왼손 골반 오른쪽 골반 팔자 돌리기를 하는데 이번에는 오른쪽 골반을 업으로 5, 6, 7, 8 천천히 한 번만 해주세요 연결하면 1, 2, 3, 4, 5, 6, 7, 8 그 다음 양손을 누르듯이 갈 때 오른발을 옆으로 1, 2 양손 허벅지까지 그 다음에 발을 모으면서 크로스 양손 오픈하면서 쓸어서 왼쪽 오른쪽 왼쪽 오른쪽으로 와줍니다 자 여기까지 한번 연결해 볼게요 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 그 다음 오른발을 왼발 앞으로 크로스를 할 때 왼손 위에 오른손에 크로스를 놓을 건데 원, 2, 손 등이 보이게 와서 그 다음 양손 주먹을 주어줄 때 무릎을 다운을 해주시고 그대로 턴을 돌아서 정면에서 보면서 양손을 열어서 쿵 손목을 바깥으로 열어주고 다시 돌아와서 오른발 바깥으로 그리고 쓸어서 올라와줍니다 여기서 턴이 굉장히 중요한데요 다시 연결하면 원, 투, 쓰리에 다운 파이, 식, 세븐에 치고 다시 빠르게 턴 원에 다운 그 다음에 양손을 툭 앞으로 밀어주고 열어주면서 와주세요 세븐, 에잇에 마지막에 골반을 열어줍니다 그 다음은 골반을 오른쪽으로 바운스를 해줄 건데 원, 앤, 투 첫 번째로 크게 원, 앤, 투 쓰리, 푸의 얼굴 다시 한 번 파이, 앤, 식, 세븐, 에잇 그 다음 가사에 아리따운에 나올 때 아리따운에 쓸어주세요 크로스, 오픈, 쓸어서 그래서 걷고 걷고 쓸어서 이번에는 오른쪽부터 가주세요 그 다음 오른손 바닥, 왼손은 손등이 위로 가게 할 건데 다리를 벌리면서 골반을 살짝 반대, 왼쪽 다시 반대, 다시 갈 때 더블로 가면서 손도 밀어주고 반대로 왼쪽, 오른쪽 밀어주세요 연결하면 원, 투, 쓰리, 푸, 파이, 식, 세븐, 에잇 다시 한 번 가사에 아리따운 나오며 아리따운까지 가주고요 발을 벌리고 발레하듯이 양손, 손을 돌릴 때 오른발을 뒤로 가줍니다 벌리고 돌리면서 인사까지 해주시면 동작이 마무리가 됩니다 그럼 코러스 파트 처음부터 카운트로 연결해 볼게요 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 너무 좋네 How do I look? How do I look? 아직 다 말해 I'm giving love Baby how do I look? How do I look? 아리따 나리고 다다라따라 Baby, how do I look? Yeah, how do I look? 아리따 나리고 다다라따라 Why you think the fuck knows Because you feel so rude Think outside the box Then you'll like it Hello, my name is Yappie, Yappie, yo Why you think the fuck knows You're sexy, sexy, yo Cause I'm tired, but I can't hear I'm alive and go Fuckin' a hoot, girl Fuckin' a hoot, girl 뒤틀려버린 너를 lie I don't need a mind 철학에 미친데 없어, why? Said that man 싸가지 없는 history의 무지 황당한 아닌 야유와는 황깃도 You tell me you're a liar 아, 발걸고 깨져버린 movie star 아, 별빛이 깨져버린 건 우린 물품 없돼도 못 가진다 해도 아, 신사랑 걷지 못한대도 Yes, I'm no good Yes, I'm no good I'm not 아, I'm no good Baby, how do I do? Yeah, how do I do? Yeah, I need to know I need to know Baby, how do I do? Yeah, how do I do? Yeah, I need to know 나를 믿고 다치다 다치다 Why you think about new? Because your view is so rude Think outside the box then you'll like it Hello my name is Yappie Yappie yo My turn 엄청 안 돼 몸에 sexy sexy yo That day I walk and tear up I'm a girl I'm scared, I'm scared, I'm scared 우릴 찔려버릴 la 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 I don't need a mind 철학의 미친 독서관 Set that man 싸가지 없는 history의 무지 황당한 야유하는 관객도 You treat me you a liar Ah, 밝아 벗겨져버린 movie star Ah, 별빛이 깨져버린 one 불이 불품 없대도 뭔가 없을 다 해도 미신 사랑 받지 못한대도 Yes, I'm nude Nude Yeah Mood I'm give a love Baby how do I look How do I look Are they down They are all dead Baby how do I look How do I look Are they down They are all dead Ouch 감사합니다.